大熱係7準備。好嚟一起步嘅時候啊，咁啊輕鬆大笑，稍為慢啲，綠色3個匹啊，前面快嘅馬，咁啊中間粉紅衫農民邊影喎，外邊啊小黃爺啦，埋邊白衫，第2、3位有川河首區，再入邊盈妙星內欄紅衫呢，仲有歡樂老窩啊，出邊綠色帽粉紅衫呢，連連歡呼開始壓咗入嚟㗎啦，馬林中間黃衫奮鬥心啦，內欄綠衫呢，仲有輕鬆大笑啊，後邊4匹馬加州活力響尾4紫色眼罩嘅，再後邊嘅3匹馬分別係試跑得極速滿貫啊，暫時電流。係掌聲嚟㗎，好啦，今日接近對面直路頭啦，放咗出嚟跑嘅馬係農民邊影喎，跟住喺第2位呢外邊走上去喎，連連歡呼先上去嘅，咁啊第3位有小黃爺，內欄第4呢仲有盈妙星啊，第5位川河首區，內欄第6歡樂老窩，咁啊第7位黃衫中檔有呢隻奮鬥心啊，出邊紫色眼罩出咗3位啦，係加州活力啊，後邊4隻輕鬆大笑極速滿貫試跑得啊，暫時電流仍然係掌聲嚟㗎，好啦，接近呢個600米段處啦，睇嚟前面呢應該唔快㗎啦。農民邊影放，第2位就連連歡呼，小黃爺就響第3，內欄第4係盈妙星，響外邊啊第5位紫色眼就加州活力，中間白衫第6位川河首區，內欄紅衫歡樂老窩，攞出去外邊㗎嘛，有奮鬥心，後啲先有輕鬆大笑啊，試跑得極速滿貫，包尾入直路係掌聲啊，咁啊最後直路啦，前面農民邊影啊佔先嘅，連連歡呼追佢，出邊上嚟㗎嘛，有加州活力啊，中間盈妙星兩隻馬有少少碰撞啊，埋邊上嚟㗎嘛，仲有川河首區，最後100零米，農民邊影依然係佔先1.3米，內欄傳上嚟有川河首區啊，咁啊再見到中間位置呢，就連連歡呼，盈妙星加州活力，贏馬嗰匹係農民邊影啊，跑第2名埋邊呢，川河首區，第3名呢，外邊係加州活力，第4名嘅馬有連連歡呼同埋盈妙星相當接近啊，結果今場賽事呢隻農民邊影咁啊3歲咁啊仲係一隻未閹嘅馬打搭贏啊！上次贏緊馬，川河首區都跑第2，第3呢外邊加州活力。至於第4名嘅馬要影喎，盈妙星響出邊啊高盤少少嘅，埋邊呢係連連歡呼啊12號啊！頭3名嘅馬匹都係上次贏緊馬嘅，咁而農民邊影打搭再贏啦，呢匹超比嘅全兄弟馬，沈集成馬房亦都起馬，入邊川河首區。